উত্তর ও ঊনকোটি জেলার পেক্স ও ল্যাম্পেক্স ম্যানেজারদের নিয়ে মঙ্গলবার থেকে পানিসাগর কৃষি বিজ্ঞান কেন্দ্রের কনফারেন্স হলে শুরু হলো 15 দিবসীয় অ্যাগ্রি ইনপুট ডিলার লাইসেন্স বিষয়ক বিশেষ প্রশিক্ষণ শিবির। মঙ্গলবার সকালে এই শিবিরের উদ্বোধন করেন উত্তর জেলার জেলাশাসক চান্দিনী চন্দ্রন। সাথে ছিলেন ঊনকোটি জেলার কৃষি অধিকর্তা সৌমেন নন্দী, ছিলেন সিনিয়র এক্সিকিউটিভ সিএসসি প্রদ্যুৎ মজুমদার ও পানিসাগর কৃষি বিজ্ঞান কেন্দ্রের সায়েন্টিস্ট ডক্টর সৌমেন্দ্র কুমার। এ ব্যাপারে উত্তর ত্রিপুরার জেলাশাসক কি জানালেন শুনে নেব। चेक डैम्स का नंबर कम है, रेन वाटर हार्वेस्टिंग कम है, तो ये जब हम लोग एग्रीकल्चर प्रोडक्टिविटी इंक्रीज करना है उसमें पानी का भी बहुत ये है। और क्लाइमेट रेसिलिएंट क्रॉप्स हम लोग करना है, हाई वैल्यू एग्रीकल्चर में जाना है, जैसे हमारा बर्ड साई चिल्ली है, वो सब चीज़ को हम लोग अच्छे से मार्केटिंग करना है। और एक बात सुन के मुझे बहुत दुख आया कि हमारा हाई वैल्यू प्रोडक्ट्स है वो मार्केट हो रहे हैं और कोई तरीके से। जामपुई में इतना अच्छा जिंजर होता है बट वो मिसो जिंजर बोल के मिजोरम सेल करते हैं, हमारा फार्मर सेल करते हैं उधर। अगर जो है हम लोग प्रोडक्ट बनाते हैं वो ये लेते हैं कदम तला में, बट वो जाते हैं आसाम में, हमारा चाय भी आसाम टी हो जाता है। तो हम लोगों को अभी वो प्रोडक्टिविटी बढ़ाना है, हमारा मार्केटिंग इम्प्रूव करना है। ये सब चीज़ के लिए आप लोग तो क्रूशियल लिंक होगा फार्मर्स और ये जो गवर्नमेंट पॉलिसी का अंदर, क्योंकि আপনারা শুনলেন উত্তর ত্রিপুরা জেলা শাসকের বক্তব্য। মূলত বিভিন্ন কৃষি সামগ্রী পেক্স ও ল্যাম্পেক্সের মাধ্যমে বিক্রয়জাত করার উদ্দেশ্যে এই প্রশিক্ষণ শিবির এবং যে কোনো সামগ্রী বিক্রয়ের পূর্বে তার সম্পর্কে সম্পূর্ণ জ্ঞান আহরণের উদ্দেশ্যে এই শিবির বলে জানান উপস্থিত অতিথিরা। তবে এদিন উত্তর এবং ঊনকোটি জেলার কৃষি মানকে আরও এগিয়ে নিয়ে যাওয়ার অনুরোধ করেন উত্তর ত্রিপুরা জেলার জেলা শাসক। নিয়ে নিচ্ছে ছোট্ট একটি বিজ্ঞাপন বিরতি, সঙ্গে থাকুন।